สวัสดีค่ะ เอฟซีน้องหล่า กำลังว่าจะออกไปกินข้าวแล้ว เดี๋ยวขอเว้าก่อนนะคะ เสียงแหบบ่ เสียงแหบเนาะ เพราะว่าหน้าฝนก็จะเป็นจังซี่ล่ะนะคะ เสียงแหบเสียงแหงกันนะคะ บ่ค่อยสบายกัน รักษาสุขภาพกันเด้อค่ะนะคะ เมื่อวานนี้เนาะ ก็แบบว่ามีพายุเนาะนะคะ เมื่อวานนี้ก็มีพายุนะคะ เข้าทางภาคอีสานเนาะนะคะ นะคะ ก็เข้าไปนะคะ วงหมอลำนะคะ วงหมอลำก็โดนเนาะนะคะ วงหมอลำก็โดนแบบว่าพายุเนาะนะคะ พัดเวทีพังนะคะ วงหมอลำเนาะนะคะ บางบ้านก็นะคะ บ้านพังแด่นะคะ แบบโดมพังแด่ประมาณนี้เนาะนะคะ ก็ธรรมดาเนาะ ธรรมชาติของพายุเนาะนะคะ ธรรมชาติเนาะ ที่เฮ็ดจั่งใดได้ล่ะ ในเมื่อถ้าเกิดมันตั้งโต มันหมุนไปตรงนั้นแล้วนะคะ มันก็ต้องไปเจอ แล้วแต่ว่าสิเจอบ้านใครนะเนาะ ใครก็บ่อยากให้เป็นเนาะ เนาะ แบบเนี้ย ก็เอิ้นอิหยังนะ ภัยธรรมชาติน่ะเนาะ ภัยธรรมชาติอะ ใครก็บ่อยากให้เกิดขึ้นดอกเนาะนะคะ แต่สิเฮ็ดจั่งใด มันหลีกเลี่ยงบ่ได้เนาะนะคะ เอาก็เป็นกำลังใจให้แล้วกันเด้อนะคะ ก็บ่มีหยังเนาะ เอฟซีน้องหล่าเนาะ เอฟซีเป็ดน้อยนะคะ ก็เป็นกำลังใจให้กันนะคะ แต่ก็บ่อยากเว้านะคะ แต่มันก็ยังมีคนมาเว้านะคะ เอฟซีคนนี้นะคะ บ่แม่นคนใหญ่คนโตอีหยังดอกนะคะ คนคนนี้นะคะ มันก็ยังด่าคือเก่านะ ไอ้คนที่ใส่วิกแต่ก่อนเนี่ยนะคะ ไอ้คนที่ว่าใส่วิกแต่ก่อน เดี๋ยวนี้มันบ่ได้ใส่แล้วนะคะ มันเป็นคนหัวล้านแล้วนะคะ ไอ้คนคนนี้เนาะ ปากมันก็เสียแท้ๆนะคะ มันก็เว้านะ มันบอกว่าเวทีหมอลำพัง มันว่าก็เกี่ยวกับน้องหล่านะคะ น้องหล่าไปขึ้นเวทีเขานะคะ ดูปากมันนะสินะ โอ้ยนะคะ ปากมันคือเป็นจั่งใด ปากมันคือมันเน่าคือหนอนแท้เนาะนะคะ พี่พลอยว่า ปากมันนู้นนะคะ เพราะว่าปากมันก็คือเก่าเนาะ บ่มีความเปลี่ยนแปลงเลยเนาะ ไอ้คนคนนี้เนาะนะคะ ไอ้คนที่ว่าใส่วิกแต่ก่อนเนี่ย พี่พลอยก็แปลกๆนะ แต่ก่อนนี่นะ พี่พลอยเห็นนะ ตอนนี้มันก็ยังบ่มีที่ยืนคือเก่า วงไหนก็บ่เอานะคะ วงที่ว่าเวทีพังนี่เขาก็บ่เอานะคะ นะคะ ตามธรรมชาติเนาะนะคะ เขาก็บ่เอามันนะคะ แล้วก็สิไปขึ้นที่ว่าแบบจะไปเกาะอีวงอื่นอีกนะคะ ไปเว้าอยู่นะคะ ไปเว้าอยู่นะคะ วงนั้นนะคะ ว่าบ่ดีจั่งซั้นจั่งซี้นะคะ นะคะ สิไปเกาะเขานะคะ เขาก็บ่เอานะคะ เขาก็บ่เอา ตอนนี้มันจักสิไปจั่งใดนะคะ เขาบ่เอานะคะ เขาบ่เอานะคะ แต่ก่อนจะว่าน้องคำหล้านะคะ ว่าน้องคำหล้าเป็นคนลาวจั่งซั้นจั่งซี้ คือบ่มาเชียร์คนลาว เอ้ย คนไทย คือไปเชียร์ให้หยังคนลาว ตอนนี้มันก็ไปเกาะไอ้นะคะ ไปเกาะนักร้องลาวน่ะนะคะ ที่ว่าไปเกาะนักร้องลาวน่ะ ไปเกาะเขาอยู่นั่นนะคะ พยายามจะเป็นผู้จัดการเขา จะเป็นผู้จัดการตัวเขา เขาก็บ่เอาบัดนี้ น้องเขาก็บ่เอานะคะ นักร้องลาวคนนั้นเขาก็บ่เอานะคะ เขาบ่อยากเอาใครแล้วนะคะ ถ้าเขาเข้ามานะคะ เขาก็เข้ามาเป็นตัวของตัวเองนะคะ เขาบ่เอาแล้วนะคะ เขาบ่ให้ใครไปเกาะแล้วนะคะ ไอ้คนนี้ก็บ่มีที่เกาะบัดนี้นะคะ ก็ว่าเขานู่นว่าเขานี่นะคะ มันมาว่าน้องหล้า มันหาว่าน้องหล้านะ แบบว่าเมื่อคืนนี่ที่ว่าเขาเวทีเขาพังนะคะ เป็นเพราะน้องหล้า มันว่าน้องหล้าน่ะนะคะ เป็นคนบ่ดี มันว่าไปขึ้นเวทีเฮ็ดให้เวทีเขาพัง มันว่า มันเว้าคำนี้นะ ไอ้คนคนนี้นะ โอ้ ปากมันสุดยอดนะคะ มันเบิ่งตัวใดมันก็บ่เป็นคนดีนะ ไอ้คนนี้มันก็ยังเป็นคนเลวอยู่คือเก่า ไอ้คนที่ใส่วิกน่ะ มันคือว่าเป็นคนเลวอยู่คือเก่า ว่าข่อยก็งึดมันหลายว่ะ ไอ้คนคนนี้น่ะ มันสิไปหาเป็นคนดี มื้อนั้นเขาเว้านะ ก็มีคนเว้าว่า เดี๋ยวนี้มันบ่ว่าแล้วอีหยังแล้ว โอ้ย บ่เกินนะ ฮอดอาทิตย์บ่นี่ ยังบ่ฮอดอาทิตย์แล้วมันก็เป็นคนเลวคือเก่า ไอ้คนคนเนี้ย แปลกมากเลย มีหน้าล่ะ มันถึงบ่มีที่จุดยืนเนาะ เจ้าว่ากันบ่ เอฟซี เจ้าว่าบ่ ไอ้คนเนี่ยน่ะ มันถึงบ่มีจุดยืน บ่มี เป็นผีบ่มีศาลแล้วตอนนี้นะคะ ก็กูจะไปตรงไหน กูจะไปเกาะตรงไหนดีเนาะนะคะ กูจะไปเกาะตรงไหนดีเนาะนะคะ ไปเกาะตรงไหนเขาก็บ่ให้เกาะ ไอ้คนคนนี้น่ะ แปลกมากเลยน่ะนะคะ เราหลายคนเลยที่เว้านะคะ หาว่าน้องหล้านะคะ มึงฮู้บ่นะคะ มึงฮู้บ่สูนะคะ ฮู้บ่นะคะ น้องหล้าก็ไปถึงไหนแล้วนะคะ มื้ออื่นนี่เขาก็สิถ่ายเอ็มวีแล้วนะคะ เพลงเขาน่ะ อย่ากอดพวกเขานะ เขาสิถ่ายเอ็มวีแล้วนะคะ ฮู้เรื่องบ่นะคะ ฮู้เรื่องบ่นี่นะคะ หรือว่าฮู้แล้วแกล้งโง่ ไอ้คนหัวบ่มีผมน่ะ ไอ้คนในหัวไอ้นั่นน่ะนะคะ บ่อยากเว้ามันดอก หรือว่าแกล้งโง่ แล่นไปแค่ โอ้ เดี๋ยวกูเดี๋ยว ตอนนี้วงนี้ดีนะคะ สิมีหาโอกาสไปเนี่ย โอ้ยนะคะ แล่นไปเกาะเขานะคะ นักร้องลาวเพิ่นสิมา เพิ่นว่าสิมาอยู่เมืองไทยก็สิทำเรื่อง โอ้ สิเกาะเขานะคะ โอ้ ตอนนั้นไปเชียร์วงไหนนะ โอ้ รัตนศิลป์หรือว่าหยัง ตอนนั้นสิไปเชียร์วงเขา หาว่าเขาดีจังซั่น สิดีจังซี่ ผลสุดท้ายเขาก็บ่เอานะคะ เขาบ่ให้เชียร์ แปลกจังเลย เขาบ่ให้เชียร์นะคะ เขาบ่เอานะคะ วง พลพ เขาก็บ่ให้เชียร์ เขาก็บ่เอานะคะ ตอนนี้นะคะ เคว้งคว้างแล้วเนี่ย ตอนนี้บ่มีที่ยืนแล้วนะคะ ตอนนี้บ่มีที่ยืนแล้ว เคว้งคว้างแล้ว จักสิไปจั่งใดดีนะคะ โอ้ย สมเพชหลายเนาะ สู สมเพชแท้ ฮู้บ่ นะคะ เมื่อวานนี่ไปโทษคำหล้านะคะ หาว่าเวทีเขาพัง ไปโทษคำหล้า คำหล้าขึ้นวงไหนก็พังมื้อนั้น วงนั้นว่าซั่นเด้ ไปหาว่าวงย่านะคะ ว่าอีย่าก็สิยุบวงอีก 3 ปีว่าซั่นเด้ สิยุบวง โทษคำหล้าจั่งซี้นะ โทษคำหล้าว่าซั่นเด้ ว่าไปเหยียบวงไหนก็วงไหนก็เป็นจั่งซั่นว่าซั่นเด้ เขาบ่ได้ยุบอีหยังเลยนะคะ เขาเว้าไปซื่อๆ วงเขาไปต่อ ฮู้ซะเด้อนะคะ ไอ้หัวล้านน่ะ ไอ้คนเนี่ยนะคะ ไอ้คนเหี่ยว หัวบ่มีผมน่ะ ฮู้ดีไปหมด จุดยืนหาตรงไหนเนาะนะคะ อุ้ย น่าโมโหแต่ว่าไอ้คนคนนี้นะคะ เว้าว่าดีแล้วบ่เว้าแล้วนะคะ แหมนะคะ ป๋าร้องเพิ่นก็ไปเว้าเนาะ มันดีแล้ว มันหยังแล้ว มันบ่ดีแล้ว มันบ่เว้าแล้ว อีหยังป๋า พลอยเห็นยังบ่ฮอด 7 มื้อเลยป๋า มันเว้าคือเก่าอีกแล้วนะคะ คนน่ะ คนมันน่ะ นิสัยมันเป็นจั่งซี้ มันเลิกบ่ได้ดอก คนคนเนี่ย หาจุดยืนบ่มีแล้ว เป็นผีบ่มีศาลแล้วตอนนี้ แล้วกูสิไปไหน กูสิหายเนี่ย งึมงำงึมงำอยู่ ตอนนี้บ่มีที่ไปเลยนะคะ ตอนนี้นะคะ ก็ที่จะไปเกาะอีกวงหนึ่งนะคะ จะไปเกาะอีกวงหนึ่ง วงนั้นก็ใหญ่เนาะ เขาบ่เอาดอก เอฟซีแบบนี้น่ะ เขาบ่เอาดอก ไปเกาะเขา สิไปเกาะเขา ผลสุดท้ายเขาก็บ่ได้ให้เกาะดอกนะคะ เว้นแต่โตสิไปเว้าถึงเขาซื่อๆ เว้าถึงเขาซื่อๆ เขาบ่ได้ฮู้เรื่องเนาะดอก เขาบ่เอาดอก เอฟซีแบบนี้น่ะ เอฟซีปากแบบนี้เขาบ่เอาดอก เอฟซีเขามีแต่ระดับทั้งนั้นนะคะ วงเพิ่นใหญ่ซ้ำ เอฟซีเขาก็ระดับทั้งนั้นนะคะ บ่ต้องไปวุ่นวายกับเขาดอก มันก็อยู่แบบนี้ล่ะ อยู่แบบผีบ่มีศาลแบบนี้ล่ะดีแล้วนะคะ ไอ้คนบ่มีผม ไอ้คนใส่วิกน่ะ อยู่แบบผีบ่มีศาลจั่งซี้ล่ะ อยากหัวเด้ แหม มาเว้าด้วยหาว่าคำหล้าไปขึ้นวงเขา วงเขาเวทีเขาได้พังว่าซั่นเด้นะคะ ไอ้พวกที่ว่าเด้อนะคะ กรรมตามสนองมัน กรรมตามทันมันนะคะ ไอ้คนที่เขาว่าน่ะ สมัยก่อนว่าจั่งใดนะคะ มันก็ยังแบบว่า มันก็เป็นมาตลอดอยู่แล้ว ก็บ่ดีอยู่แล้วนะคะ ต่อไปสิไปเกิดอีหยังขึ้นก็สิไปฮู้หรือ ไอ้คนที่ว่าคนเนี่ย ไอ้คนที่ปากบ่อยู่สุขน่ะนะคะ ไอ้คนที่บ่มีจุดยืนน่ะ ไอ้คนอันธพาลน่ะ นะคะ บ่มีจุดยืนหรอก จะไปขอเกาะเขาตรงนู้นเกาะไปนี่ เขาก็บ่ให้เกาะนะคะ สมน้ำหน้า เพราะว่าไอ้ปากอันนี้ล่ะ ปากบ่ดีนี่แหละ นะคะ ปากบ่ดีนี่แหละนะคะ เวรกรรมถึงได้มานะคะ เดี๋ยวสิเจออีหยังอีกยังบ่ฮู้เด้อนะคะ ต่อไปสิเจออีหยังอีกก็ยังบ่ฮู้คือกัน